నమస్తే అండి, వెల్కమ్ టు మై ఛానల్ లక్ష్మీ రమణ రెసిపీస్. ఈరోజు మనం మంచి ఆరోగ్యకరమైన ఒక కషాయాన్ని తయారు చేసుకుందామండి. మామూలుగా సీజన్ మారిన తర్వాత అంటే వర్షాకాలం స్టార్ట్ అయింది కాబట్టి ఆటోమేటిక్గా విపరీతమైన దగ్గు, జలుబు, అలాగే పొడి దగ్గు, ఒళ్ళు నొప్పులు, జ్వరం అలా వస్తూ ఉంటాయండి. చిన్నపిల్లలకైతే చాలా త్వరగా అటాక్ అవుతూ ఉంటాయి. సో అలాంటప్పుడు మనం ఇంట్లో ఉన్న వాటితోనే కషాయాన్ని తయారు చేసుకోవచ్చండి. మనం ఎంత మెడిసిన్స్ వాడినా కూడా కానీ ఇంట్లో ఉన్న వాటితో మనం రకరకాల కషాయాలని తయారు చేసుకోవచ్చు. పెద్దవాళ్ళు కూడా మనకు అప్పుడు కషాయాలని తయారు చేసి ఇచ్చేవాళ్ళండి. సొంటి కషాయం, తర్వాత అల్లం, మిరియాలు. సో అలా కషాయాన్ని కూడా చాలా డిఫరెంట్ స్టైల్లో మనం ఇంట్లో ఉన్న వాటితోనే తయారు చేసుకోవచ్చండి. కషాయం పొడిని కూడా మనం తయారు చేసి పెట్టుకొని కావలసినప్పుడు మనం కషాయం తయారు చేసుకొని కూడా తాగొచ్చు. ఆ పొడి కూడా నేను మీకు ఈసారి వీడియో అప్లోడ్ చేస్తాను. అయితే నేను ఈరోజు ఇంట్లో ఉన్న వాటితోనే మంచి బాగా పనిచేస్తుందండి ఈ కషాయము. ఎలా తయారు చేసుకోవాలో చూద్దామండి. అన్నిటికి కూడా చాలా మంచిదన్నమాట. వైరస్ బారిన పడకుండా చాలా సేవ్ చేస్తుందండి ఈ కషాయం. బాగా కూడా ఉంటుంది తాగేదానికి. కొన్ని కషాయాలు మనకు నచ్చవు, పిల్లలు కూడా తాగలేరండి, కానీ ఈ కషాయం చాలా బాగుంటుంది. కాబట్టి మనం ఈరోజు ఈ కషాయాన్ని ఎలా తయారు చేసుకోవాలో కావలసిన పదార్థాలు, తయారీ విధానం ఒకసారి చూద్దామండి.